আরে, জানো অশান্তি করে না কিতা। ও বেটি, বৌমা, বৌমা গো। ও ভাই, আও রে পুত, আমার ফুয়ার মাথাতে ফুটা পানি দেও চাই, মনে জানো অস্থির করে। জি না, অস্থির করেন না, ঠিক আছে। তাইন কোন ভাই? ও ভাই, কেনে বাবা, অত চিন্তা লাগে তোমার? না, না। তো কিতা লাগি রে পুত, তো মন বেজার করিয়া গিয়া বই থাকছো। কিতা অইছে রে পুত তোমার? আব্বা, দোকানর যে অবস্থা, সারাদিনে বইয়া 300 টেকার মাল বেচতাম পারি না। সংসার চলতো কিলা, দোকান চলতো কিলা? যত দিন যার খালি মাল কমে, থুড়া বেচরাম, আনিয়া মাল না হারাইয়া সংসারর তলে আনি হারাইতাম। হারাইতে হারাইতে এখন দোকানো কুনু মাল নাই। কিতা করবা রে পুত? কুনতা করার নাই। দোকানো যদি মাল থাকতো, তে না বেচতায়, কাস্টমার আইলে দিতায়, 2 টেকা রুজি অইতো। মানষে বাকি নিয়া খাইয়া দোকান খালি করি ফালাই দিছইন। আর যেতায় নিয়া বাকি খাইছইন, আগুন তো যে বাকি টেকা গুনতা দিবার নাম গন্ধ ধরতা না। চলতাম কি করতাম কিলা রে বাবা, কও চাই, কিচ্ছু করার নাই, কিতা আর করবায়? এরে, অতটা ভাইঙ্গা পড়িও না, আর অত হতাশ অইও না। আল্লায় একটা না একটা ব্যবস্থা করবা। আল্লায় দুনিয়াত পাঠাইছইন, রিজিক দিয়া পাঠাইছইন, রিজিকর লাগি মরতাম নায়। রিজিকর লাগি মরতাম নায়, ইটা ঠিক আছে, আল্লায় কেউরে অন্তত পক্ষে না খাওয়াইয়া মারইন না। কিন্তু বর্তমান যে পরিস্থিতির উপরে পড়ছি আমি, সংসারর হালটা আমি কিলা ধরতাম? আমি তো না খাইলাম, কিন্তু তুমরাতান দুইজনর সামনে দুই থাল ভাত যেন দিতাম, ইটা তো আমার দেখরাম আমি পাররাম না, পারতামও না মনে কর। ও বেটা, তেরা মিয়া, উঠো রে, মন খারাপ করিও না। এক কাম করো, চিন্তা করিয়া রে পুত, কুনু জিনিস আগুয়ানি যায় না, বরং আরো নিজর লস অই যায়। আমি কইতাম কিতা, খুবর বন্ধ, বাবার একজরা জমিন আছে রে পুত, অখান বেচিলাও। আব্বা, আপনে ইখান কিতা কইলা? অউ এক টুকরাউ আমরার সম্বল, আমরার কাছে আর কুনতা নাই। ইখান কিলান বেচিলাইমু আব্বা, ইখান বেচার কথা মুখেও আনবা না। আব্বা, ই জমিনখান তো অন্তত পক্ষে আমরার একজরা আশার আলো। অয়। আপনে যদি ই জমিনখান তো বেচিলাইন, এরপরে আবার যখন বিপদো পড়মু, তখন কিতা কইবা? আপনে কউক্কা চাইন। ইখান বেচা যাইতো না। আর আপনে বেচার কথা কইরা আব্বা, অউ এক জারাউ সম্বল আছে, ইখান দিয়া যে আরো দুই জারা আমরা জাগা কিনতাম, আমরার ই সম্বল তো নাই। বুঝছি রে পুত, কই যায়, কিতা করতাম, এছাড়া তো আর কুনু পথ পাইয়ার না, কইতাম যে। না, আমার ফুয়ার কষ্ট দেখিয়া, আমার ফুয়ার চিন্তা দেখিয়া গো মাই, আমার বরদাস্ত আর না। আমি চাই না যে আমার সামনে আমার ফুয়াগুতা চিন্তা করউক, অনাহারে মরউক। আব্বা, চিন্তা করবা না, একটা ব্যবস্থা অইবো। হয়তো রুজুর কামো যাইতে অইবো। কিতা? কিতা কামো যাইতা? রুজির কামো? এই, তুমি কিতা ইতা কাম কুনুদিন করছো নি? তুমি ইতা কাম কুনুদিনও পারতায় না করতায়। রুজির কামো যাইতায়, ইতা চিন্তাও করো না। দেখো, দোকানটা চালাও। পেট খালি থাকলে মানষে রুজির কাম হয় না। আচ্ছা, আমরা একটা অনেক কামও করতে বাধ্য হয়। ও বেটা, তেরা মিয়া, ইতা কইরায় রে পুত? তুমি যে কামো কইরা যাইতায় রে পুত, ই কাম তো তুমি করতায় পারতায় নায়। বাপে নু তুমারে ই কামো দিছি না। ই কাম শিখার লাগি নু তুমি কুনুখানো প্রশিক্ষণ করছো না রে পুত। ও বেটা, কিতা করবা, অত চিন্তা করার দরকার নাই রে বাবা। আল্লায় এক ব্যবস্থা করি দিবা বেটা। আব্বা, আল্লায় ব্যবস্থা করবা। মানুষে যদি উছিলা না করে, তে আল্লায় কিলা ব্যবস্থা করবা, কউক্কা চাইন। আচ্ছা আব্বা, আমরা একটা কাম করতাম পারি না নি? একবার অলা কিস্তি তুলিয়া দোকানো মাল তুলছিলাম, আবার একটা কিস্তি তুলি না কেনে? তুলিয়া আমরা দোকানো কিছু মাল আব্বা, কিস্তি তুললে খালি কর টানে, কর টানে। আর লাস্টর কিস্তি অকল দেখা যায় দিতাম পারি না। আরো বিপদো পড়মু আব্বা। বাবা রে, অনে যদি কুনুবায় রাজিও না, বাবা চকুর সামনে তুমার কষ্ট, আর তুমি কষ্ট করার চিন্তা করো আমরার লাগি। বাবা নু সহ্য অইতো না রে পুত, বরদাস্ত করতাম পারতাম না। দেখি আব্বা, আল্লায় কিতা করইন, দেখি কিতা করা যায়। এক কাম করো তুমি, ও বেটা, তুমি প্রধান গেছে একবার যাও না কেনে। দেখো গিয়া কিছু খরচ যায়, কিছু বড় অঙ্কের কিছু তাইন সুদ ছাড়া টেকা দেইন না, আব্বা। আপনে তো চিনইন, কনা মিয়া সুদ ছাড়া যে বেটা আইলেও না, আর সুদ আনাও হারাম, দেওয়া হারাম। দেওয়াও হারাম। আব্বা, কোন গাড়ি? আচ্ছা। আপনে টেনশন করইন না তো, আপনার টেনশন দেখিয়া তান আরো মন খারাপ অই গেছে। আপনে টেনশন করইন না। ইয়া আল্লাহ, একটা ব্যবস্থা করি দেও রে আল্লাহ। আমার ফুয়া এই যে চিন্তা করে। আল্লাহ, একটা ব্যবস্থা করি দেও। বাবারে পুত হুনো, অত মাত না রে বাবা। বউত সময় ধরি তুমার মাত হুনরাম। আমার সুজা কথা রে বাবা, আমি সুজা মানুষ। আমার ফুরি তুমার ঘরো যাইতো নায়। আব্বা, ইতা কিতা কইরা আপনে? আমার বউ আমারে দিতা, আপনে কিতা জোর করি আটকায় রাখি দিবা কিতা? অত যেমন বালা বুঝছিলা, দিলা না কেনে এগু ঘর জামাই দিকা যদি আপনার ঘরো রাখিতা? ও বাবা, পুত অত মাত মাতিস না রে বাবা, শুন না বাবা। আমি জানিয়া বইছি নি রে বাবা, তুমি যে বিকেলাত। তুমি যে সারা রাইত পাকাও, তুমি যে পানি খাও, তুমি যে ভাইয়াফ অকলর লগে আড্ডা মারো, আমি জানিয়া বইছি? জানতাম যদি রে বাবা, আমার ফুরির লাইফটা নষ্ট করলাম না। আমার এই বিষয় সম্পত্তি, ইতা কে খাইতো? আমার এক ফুরি মালিক, আমার ফুরি অনো বইয়া বইয়া ওতা লাড়াচাড়া করবো নে, ওতা দেখাশুনা করবো নে, অনো বইয়া ওতা খাইবো নে। তুমার বাড়ি দিতাম নি মাইর খাইবার লাগি আর ফিটা খাইবার লাগি? ছি, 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 আব্বা, ইতা আপনে কিতা মাতরা? আমারে বড় বড় আত পাও দেখাইরা। যদি আপনার ফুরি আমার লগে দিতা না, বালা কথা, দিতা না, তে এগু ঘর জামাই দেখিয়া দিলা না কেনে? আরে আমারে দেখাইরা আপনে সম্পদশালী, সম্পদশালী। ইতা সম্পত্তি কিতা করতাম? আমার বউ দরকার, বউ দিতা। এর মাঝে আপনে দামানরে কিতা কইরা? আমি লাল পানি, কালা পানি। যেতক, আপনার দামান তো। কে কইছে আমি লাল পানি খাই আর জিও খাই? আমি তো বালা মানুষ, 100%। এরে, তুমি আব্বার সামনে কিলা ব্যবহার কররায়? দেখো, তান শার্টের বুতাম খুলা, লুঙ্গি তুলা, লামাইবায় নি? এ বেটি, অত মাত মাতিস না গো মাই। তুলিলাউক দে লুঙ্গি খান বেটি আমার কান্দো, বুঝছত নি? হে যে বেবাট, ইখান অউ তার প্রমাণ দেরু আমারে, লুঙ্গি অখান আমার কান্দো তুলিয়া। আর হে যে লাল পানি আর দলা পানি খায়, অউ তার প্রমাণ। আব্বা, এখন পর্যন্ত আমি আপনারে আব্বা ডাকরাম, সম্মান দিরাম, আপনে আমার হউর দেখিয়া, আপনে কিতা মাতরা, কিতা মাতরা বুঝরা নি, কিতা কইন লাল পানি আর কালা পানি, আব্বা, আপনে ইতা উল্টা পাল্টা মাত ছাড়উক্কা, ছাড়উক্কা। এরে, তুমি কত দূরে মাতরে কিতা রে, আব্বা? এ, অত দূরে মাততাম কিতা রে? এ বেটা, অত দূরে কাম কর রে বাবা। কিতা? আমার কিতা? এখন পর্যন্ত আব্বা ডাকরে। ডাকিলা আমারে বন্ধু ডাকতাম নি, বন্ধু ডাকতাম নি। বন্ধু ডাকিলা বেটা আমারে। এ, বিয়াদ্দবর ঘরর বিয়াদ্দব, আমারে বন্ধু ডাকিলা, দিলাইমু নে আমার ফুরি অগু তুমি লইয়া যাইবায়। তুমার লগে রে বাবা আর অইতো না, তুমি তুমার পথ ধরো রে বাবা। যেদিন তুমি ভালা অইয়া আইতে পারবায়, ওদিন আইও। ও আব্বা, যাও। আব্বা, আব্বা রে বা। না, আমি রে বা ভুল কইলিছি রে বা আব্বা। ও আব্বা, তাইরে আমার লগে দিলা রে আব্বা। আর অইতো নায় রে বাবা, আর পাও আতো ধইরা কামে আইতো নায়। মনে মনে ভাবছিলাম রে বাবা, মনে কয় আমার ফুরি গুতা দিমু তুমার লগে। এখন আর অইতো নায় রে বাবা, এখন তুমি আমার পাও ধরি লকটি গেলেও আর কামে আইতো নায়। যাও, তুমার পথ ধরো। ইতা আপনে কিতা কইন? আমার একমাত্র বউ, তাইরে ছাড়া আমি চলতে পারতাম না রে আব্বা, খাইতে পারতাম না, একলা একলা কিলা থাকমু, একলা করো। ও আব্বা, দিলা রে বা, আর ভুল অইতো না, ইতা তো আমি করছি না, অউ লালটার কালাটায় করাইছে রে বা আব্বা, আব্বা রে বা দিলাও। এরে হুনো, তুমি বিয়াদবি করতে করতে একবার চরম পর্যায়ে গেছো। আমি যাও ভাবছিলাম তুমার লগে যাইমু, কিন্তু আর যাইতাম না। ও বেটা, এরে হুন রে পুত, শুনা বাবা নু, তুমি রে বাবা তুমার পথ ধরো, তুমি তুমার বাড়ি কান্তাত যাও। আমার কথা হুনো, উঠ, উঠ রে বাবা, উঠ। ও আব্বা। ই পাও ধরিয়া রে বাবা, কামে আইতো রে। ও বউ, আইও রে গো বউ, আইও। তোরে ছাড়া আমি এ বেটা, এ বেটা। আমি কিতা কই ভাই, হুনি ইগুর লগে মাতিস না। ইগু যাইতো নায়, তোরে একবার কইছে না। ও আব্বা, ভুল করিলিছি তো, ভুল করিলিছি। আমি না দিলে আমার ফুরি যাইবো গি নি বেটা, আর তুই নিবে গি নি? তুমি রে বাবা বালা অইয়া অগি যাও। যেদিন তুমি বালা অইতে পারবায়, ওদিন আইও, আমার ফুরি দিমুনে যাও। আমার ফাইনাল কথা, যাও গি রে বাবা। আব্বা, ওটা আপনার ফাইনাল কথা নি? ওই, এইটা আমার ফাইনাল কথা, যাও। আসলে আব্বা, আমি চাইছিলাম বালা অই যাইতাম, বালা অইয়া তাইরে লইয়া সংসার করতাম, কিন্তু দেখলাম আব্বা, আপনে বালা অইবার দিতা না আমারে, বালা অইবার দিতা না আব্বা। আমি তুমারে অত সময় কিতা বুঝাইছি বেটা, কইছি নি তুমি বালা অইতায় না? অত সময় তুমারে কইছি তুমি বালা অইতায়, অইয়া আইতায়। ও আব্বা, আমি তো বালা অই গেছি রে বা আব্বা, বালা অই গেছি। তাইরে দিলা রে বাবা। না রে বাবা, পুত, তুমি বালা অইছো না রে বাবা। ও, তুই যাইতে না রে, তুই যাইতে না। না, আমি যাইতাম না। আইও রে গো, শুনা বলো গো। ও যে মাফ চাইরাম, মাফ চাইরাম, মাফ চাইরাম। ও বেটা, তুমি যুদি বালা অইতায় রে পুত, তুমি আমারে আইঞ্জা করি গলাত ধরলায় না নি, আর বন্ধু আব্বা, ভুল করিলিছি তো, ভুল করিলিছি। ও তো বুঝছি, ওটা লাল পানি, দলা পানি, ওটা ছাড়ো। ছাড়িয়া আইও, আমার ফুরি দিমুনে যাও। ফাইনাল কথা কইলিছি তুমারে, যাও। আব্বা, শুনা আমি কখনো আপনারে আব্বা ডাকরাম, কিন্তু ঘুরি ফিরি তিনবার কইলা, আমার চরিত্রর উপরে আঘাত তুললা, আমি লাল পানি, কালা পানি খাই। ঠিক আছে, আপনারে আমারে বালা অইবার দিতা না। বালা অইতাম না, বালা অইতাম না। সাবেক অই যিমু, সাবেক। ওই, ওই। 90 ঘন্টা কেউরি কামাই যিমু। যাও গি রে বাবা, তুমি আসসালামু আলাইকুম। তুমি তুমার সাবেক অই যাও আর আমার ফুরি অনো থাকবো নে, বুঝছো? ও তাইন উঠে কইলে বালা অইছইন, ও বালা অর নমুনা। আব্বা, ইও ঘরো আইও। ইগু বেটি পাগল বে, ইগুর লগে কিতা মাততাম বেটি বে, ইগু আধ পাগল বে। বুঝছো? ইগু আরো কদিন বাদে পুরা মেন্টাল অই যিবো গো মাই, ইয়া রাস্তায় রাস্তায় আটবো। আর আমার মান সম্মান, ওই যে পাগলামি যে করে, ওই। ও ভাই, যাই গি রে বা আমি। যেনো আছলাম অনো বালা আছলাম। কেনে বা ভাই, তুমি যাইতায় গি কও চাইন? তুমারে আমার বালা লাগছে, তুমি পথিক মানুষ, অসহায় মানুষ, তুমি আমার বাড়িত থাকবায়, খাইবায়, অনো সমস্যা কিতা তুমার? না ভাই, ভাই যে আপনার বউয়ে বা মা বাপে যে আমারে কামো লাগাই দিন। ও ভাই, আমার মাও নাই, বাপও নাই, এক বউ। তুমি আমার লগে থাকবায়, আমার লগে খাইবায়, কাম করবায়, বুঝছো নি? তুমি কাম করিয়া তুমার যা পাইবায় টেকা, তুমি তুমার ইনকাম তুমি নিবায়, আমারে দেওয়া লাগতো নায়। তুমারে আমার মানুষ হিসাবে বালা লাগছে, দেখতে লাগের বালা, এর লাগি আমি তুমারে নিয়ার। তুমি ইতা টেনশনও করিও না। আও, আও। আইজকে কাম কাজও নাই, বাড়িত থাকতা না নি? বাড়িত তো কাজ, ইতা কে করতো? অউ যে ঝুপটা, ইটা তো পরিষ্কার করলে পারইন, পারইন না নি? সবতা আমার উপরে দিয়া তাইন গেলা গিয়া। ইতা কাম কাজ কে করতো? কই গেলা, কই না? কারে কুনবায় থাকি লইয়া আইবা, না কেউরে কুনতা দিয়া আইবা, আল্লাহ পরবদিগারেউ জানে। কিতা অইছে? অত চিল্লাও কিতার লাগি, হে? অত চিল্লাও কিতার লাগি? কিতা অইছে কইরায় নি, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই কে? তুমি চিনতায় না, ই এক পথিক ভাই। আমি ডেইলি সকালে যাইবার সময় দেখি অউ এক লুঙ্গি, এক গেঞ্জি আর অউ গামছা, গামছাখান তলে বিছাইয়া রাইতে ঘুমায়, সকাল অইলে অগু লইয়া গর্দনাত লইয়া চক্কর দেয়। বুঝো নায় নি, গরিব মানুষ, পথিক মানুষ, দেখিয়া ভালা লাগছে, এর লাগি লইয়া আইছি। বুঝছি গরিব মানুষ, কিন্তু তাইন আমরার বাড়িত কিতার লাগি? আসলে তারে আমি আনছি কিতার লাগি, হে অসহায় মানুষ, তার তার কাম করলো, আর আমার অনো রইলো, তার রুজি করলো, তার খাইলো, বুঝছো নি? আর যদি তুমার কুনু আছনি ফাছনি করা লাগলে, এক জেরা সাত সময় দিলো আর কি। ভাইসাব, তাইলে তো আমি কামলা অই গেলাম। আচ্ছা রে বাবা ভাই, বুঝছি, তুমি করা লাগতো নায়, তুমি করা লাগতো নায়, তুমি তুমার, না, খাড়াও তে খাড়াও, তুমি যাইও না, তুমি তুমার কাম কাজ করিয়া, তুমার রুজি করিয়া ভাই, তুমার চলিও, অসুবিধা নাই, খালি আমার অনো থাকবায়, বুঝছো নি? তুমারে মায়া করিয়া আনছি বা, আর তুমি অখন যে দাম দেখাইরায়, মায়া করছি, মায়ার দামটা দিও। দেখরায় নি কত বড় সাহস, যেখান থাকি মন চাইবো, যারে মন চাইবো, তাইন ঘরো তুলিয়া লইয়া আইবা। আইনা কইবা ইখানো খাওয়া দাওয়া করতো। আমি কিতা অনাথ আশ্রম খুলিয়া রাখিছি নি? ইয়াল্লা ভাই, তুমি কুনু টেনশন করিও না, বুঝছো নি? তুমি খাইবায়, থাকবায়, আমার লগে কাম করবায়, আর কুনু টেনশন করিও না, কিচ্ছু মাতিও না। আরে, তুমি একটু আও, আমার তুমার লগে মাত আছে। কিতা মাত, অনো কও না। দেখরায় নি, তার বেটার ঘরও ঠিক নাই, আর লইয়া আইছে আমারে রাখতো। বেটা, তুমি কিতা লাগাইছো, হে? কই থাকি হেগুরে ধরিয়া লইয়া আইলা? হে? ইটা কিতা অনাথ আশ্রম খুলিয়া রাখিছি নি? ওই আস্তে মাতো না কেনে? অউ যে হে হুনবো, তারে কত বড়ত্ব দেখাইয়া লইয়া আইছি আমি। এখন তুমার বড়ত্ব লইয়া তুমি থাকো। 500 টেকার রুজি কাম করো, আর ওগুরে লইয়া আইছো। আস্তে মাতো। কিতা আস্তে মাততাম? কিতা আস্তে মাততাম? হুনতো তো, হুনতো, খারাপ ধরিয়া আইছি কেনে? আমি কিতা অনাথ আশ্রম খুলিয়া রাখিছি নি? কিতা কররায় তুমি? তুমি যে লাম্বা লাম্বা মাতিরায়, একজন মানুষ বিপদো পড়ছে, তারে আনি আমি আশ্রয় দিয়া। ও, অখন তুমি দয়ালু অই গেছো। তো তুমার যখন অতই দয়ালু দেখানির শখ, তো তুমি তুমার ঘরো থাকবায়, ওগুরে লইয়া থাকবায়, আর যারে যেখান থাকি মন চায়, ওগুরে অনো আনিয়া রাখো। আমি তুমার ই সংসারো থাকতাম না। আস্তে মাতো না কেনে? কিতা আস্তে মাততাম? কিতা আস্তে মাততাম? ইয়াল্লা, তুমি দেখি আমারে বিপদি বানাইলিরায়, হি? একজন মানুষরে বড় মুখ করিয়া আনছি, এখন তুমি যে ব্যবহার কররায়, ই বেচারারে যদি আমি এখন খেদাই দেই, তে আমার একটা মান সম্মান আছে না? মান সম্মান আছে না? হে যদি আরো কেউর লগে মাতে, তে আমার মান ইজ্জত যাইতো না? তুমি কিতা আমার মান ইজ্জতর কথা একবার চিন্তা করো না? ইতা কিতা লাগাইছো তুমি? ও, অখন আমি কইরাম দেখিয়া তুমার মান সম্মান যারগি না নি? হে যদি কাম কাজ করতো, তে তো হে রাস্তাত থাকলো না অনে, কাম কাজ করিয়া খাইলো নে। আর তুমার বাড়িত আন্ডায় উঠে হে কাম কাজ করিয়া খাইবো, হে কুনু সময় কাম কাজ করি খাইতো না। হে তো দেখতেও লাগে হে গাঞ্জুরি। তুমি তো আমারে বালা বিপদি বানাইলায়, হি? একজন মানুষরে বড় মুখ করিয়া আনছি, এখন তুমি যে বাটা মাতিরায়, কিতা, ইতা কিতা লাগাইছো তুমি? কিতা লাগাইছো? তুমি কিয়া কইবায় না, আমি কিয়া কইতাম? এরে, খাড়াও, অউ যে আমি একটা মানুষরে আনলাম বড় মুখ করিয়া, এখন আমি যে তার সামনে দি যাইমু ডেইলি অবায়দি, হে আমারে কিতা কইবো? তুমি অবায়দি যাইতায় তো কিতা অইছে? অবায়দি যাইবায়, একটা মানুষরে তুমার ভালা লাগছে না, তুমি কামো রাখছো না। না, ইবাদি আর যাইতে পারতাম না, আমি ফুবর গাঁও অইয়া ঘুরিয়া। তুমি যাইতে পারতায় না? তুমি চুরি করছো নি? তুমি যাইতে পারতায় না? চুরি করছি না, একজন মানুষরে আমি দাবি করিয়া, বড় মুখ করি আমি আনছি, এখন তার সামনে দিয়া যাইতে পারমু? আমি এখন ফুবর গাঁওয়েদি যাইতে অইবো। কেনে তুমি ফুবর গাঁওয়েদি যাইতায়? তুমি প্রত্যেক সময় যেবায়দি যাও, অবায়দিও যাইবায়। আর তুমি অখন গিয়া কইবায় হেরে যে তুমি হেরে কামো রাখতে পারতায় না। আস্তে মাতো, যাই গিয়া দেখি হেরে কিলা বুঝতে পারে। আর মাতবায় না তার সামনে। তুমি না কইলে কিন্তু আমি কইতে বাধ্য অইমু। গেছে নি? গেছে নি? মানুষটারে ভালা অইছে, তুমি গেছে। আমার মান ইজ্জত ওই তো খেদানি লাগলো না, তুমার মান সম্মান গেল না, তুমার কইতে শরম করলো না। হে গেছে গি, হে বালা বুঝছে গেছে গি। তুমার এক গলা, রায়বাসী যে গলা, গলার সাউন্ড হুনিয়া অইয়া গেছে গি। এইটা হুনছে কি, মানে হুনিয়াও গেছে গি, বুঝছো নি? হুনতো কিতা, মনে অয় কাম, ওই যে কইছলায়, কাম কাজ করবো, কিংবা নিজে কাম তুকাইয়া নিজে চলবো, ওই তার ডরে গেছে গি। এগু বাউটা। আচ্ছা, অইছে, তুমি আর মানষরে সার্টিফিকেট দেওয়া লাগতো না। ভাত খাইতাম, পেটো ভুক লাগছে। আও, ভাত দেও। ওই, দিমু না নি ভাত। ঘরর সকল কাম করমু আমি। আর তুমি আইয়া কইবায়, অর্ডার দিবায়, খালি ভাত দেও, হতা দেও, আর আমি তুমারে দিয়া যাইমু। ভাল লাগে না। আব্বা, শরীর খারাপ লাগে নি আব্বা? আপনার চোখ নাকি আর শুকাই গেছে। কিতা অইছে আব্বা? না রে, কিচ্ছু না। কিচ্ছু না, তে আব্বা ইলান আপনে হাঁফাইরা। আব্বা, আমার ডর করের, আপনার শরীর খারাপ লাগে নি? আপনার ফুয়ারে খবর দিতাম নি? না রে পুত, আমার শরীর খারাপ নায়। বিষয়টা অইলো গিয়া বহুত বড় একটা বোঝা আইয়া লামছে এই মুহূর্তে মাথার উপরে। বোঝা? কিতা অইছে আব্বা? কিতার বোঝা? ভাই গো, কিতা কইতাম রে পুত? এমনিতে আমরার অবস্থা এত কাহিল। আমার ফুয়ার দোকানটারে মানষে বাকি নিয়া খাইয়া দোকান খালি করি ফালাইছে। ব্যবসা নাই। আমরা যে কজন আছি, চলিয়া খাওয়াটা বড় কঠিন অইগেছে। এর মাঝে গো মাই, শাইলায় ফোন দিছে, তাই আর তাইর জামাইরে লইয়া। অখান হুনিয়া গো মাই আমার শরীররে অস্থির করের রে পুত। আব্বা, ছোট আফা কতদিন পরে আমরার বাড়িত আইরা, প্রায় 2 বছর বাদে। আব্বা, ইখান তো খুশির খবর। ইখান হুনি আপনার শরীর অস্থির করতো কেনে? পুতরে, খুশির খবর তো আমার ফুড়ি, আর খুশির খবর হুনিয়াও তো গো মাই আমার শরীররে অস্থির করছে। দামান কুটুম আর হউর বাড়ি ফাকাইতো। আমি গো মাই, বালা কুন্তা তো খাওয়াইমু দূরর কথা। আমি যে বালা কিচ্ছু বেটার সামনে তো আমি হাজির করতাম পারমু না, অত ওসিয়ত নাই রে পুত। কিলাখান আমি বেটার সামনে বালা কিচ্ছু নিয়া যে আমি হাজির করতাম। আমার অউ চিন্তায় রে পুত অস্থির করের শরীররে। আব্বা, ছোট আফার জামাইরে লইয়া আমি কুনু চিন্তা করি না। ছোট আফার জামাইর মতো বালা মানুষ নাই। ডাইল দিয়া আর আলু ভর্তা দি ভাত দিলে তাইন খুশি, আর কিচ্ছু লাগে না। আব্বা, ভাইসাবরে লইয়া আপনে চিন্তা করবা না, রিজিক তো আল্লায় দিবা। তান তানর রিজিক আমরার ঘরো যুদি থাকে, তাইন লইয়া আইবা আব্বা। আপনে ইতা লইয়া পেরেশান করইন না যেন, তান তো শরীর খারাপ অইবো। অয় গো মাই, ইখান হাছা কথা কইছো। আমার দামান চান্দর এক টুকরা রে পুত। আমি দামান্দর ইতা বিষয় লইয়া রে পুত, আমি গর্ব করি, অহংকার করি। যেটা দেই, সোনার জাত দিয়ে কিচ্ছু তুকাই না। সবর করিয়া তলে দিছে গিয়া। আব্বা। আনামাতি খাইলা বিচারা। আমি বুঝরাম আব্বা, ছোট আফার জামাইরে লইয়া আপনার কতখান। আচ্ছা আব্বা, আপনে ইতা লইয়া চিন্তা করইন না যেন। এর বাদে রে পুত। তাইন আছি, আমি আছি, তাইন আছইন, আমি আছি, আমরা দুইজনে মিলিয়া কুনু না কুনু ব্যবস্থা করমুনে। আপনে কেনে চিন্তা করতা আব্বা? আপনে খালি দোয়া করবা আর আল্লাহ আল্লাহ করবা। তাহলে মাইনষে কিতা করতা রে? তারও তো অবস্থা বালা নাই। বুঝতাম যদি তার রুজি রোজগার বালা আছে, বালা আছে, টেকা পয়সা আছে, ইয়া আল্লাহ। কিচ্ছু কইতা। আব্বা, আল্লায় ব্যবস্থা করবা। কইলাম না নি, আপনে পেরেশান করতা না। আচ্ছা, আপনে ঘরো আউক্কা, আমি ভাত দিলাই আপনারে চাইরটা। আমার অখান হুরা বাকি রইছে। আপনে চিন্তা করইন না যেন আব্বা। আরো আপনার প্রেশার বাড়বো, আমরা আরো পেরেশান অই যাইমু। আপনার কিচ্ছু অইলে বুঝইন না, আমরার জানো অশান্তি করে। আব্বা, আউক্কা, ঘরো আউক্কা। মাই গো, তুমি কইরায় রে পুত চিন্তা করতাম না। আমি জানি আমার উপরে কতখান চাপ পড়ছে আইয়া। দামান কুটুম যাইছে আর আমার ইলা বইয়া থাকলে অইতো না, একটা ব্যবস্থা করাউ লাগবো যে কুনু উপায়। দেখি কুনাখানো গিয়া কুনু ব্যবস্থা করতাম পারি নি। ওই, তোর অত বড় সাহস! কানো ধর, লেলাইস না, লেলাইস না, কানো ধর। আমি কিতা খাইমু, আমি কিতা ফিনমু, ইখান আমি বুঝমু বে। আমি বুঝমু, কেউরি কামাল, আমি বুঝমু, আমি বুঝমু। তুই আমারে লইয়া মাতস, হ্যাঁ? আমার চউখ কানা, আমার চউখ কানা, আমার চউখ কথা। এই, তুই জানোস নি বে? চুপ, চুপ, তুই জানোস নি? আমার হউর, আমার হউর। হে বেটা আমার লগে মাতিয়া পারে না। কারণ কিতা জানোস নি বে? আমি 90 দশকর না। খালি সামান্য একটা কথা কইতো, ছাড়িয়া আইছি তার ফুড়ি, ছাড়িয়া আইছি, ফালাই আইছি, আমি বুঝছি না রে বাবা, আমার ভুল অই গেছে। কিতা কইতো? প্রশ্ন কর, করে না, প্রশ্ন কর, প্রশ্ন কর, কিতা কইছে? কিতা প্রশ্ন করতাম রে বাবা, আমার ভুল অই গেছে, আমারে ছাড়ি দেও রে বাবা। হ্যাঁ? কিতা কইলে? ছাড়ি দিতাম, ছাড়ি দিমু, ছাড়ি দিমু। কিন্তু আমারে কইছলে কিতা? আমি চউখ কানা, আমি অতা খাই, হতা খাই, লাল পানি, ধলা পানি। তুমার বাপর টেকা খাইনি বে, তুমার বাপর টেকা খাইনি। সামান্য আমার হউরে কইছলে লাল পানি, আরে বন্ধু বানাই দিতাম, ফালাই আইছি ফুড়ি। তুই আমারে কইলে কিতা? তোরে শাস্তি না দিয়া মনে করছি আমি ছাড়ি দিমু, ছাড়ি দিমু রে চান্দু, চান্দু ছাড়তাম না রে চান্দু। কান্দিস না, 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 না। ব, চুপ মারি ব। ও ভাই, ও ভাই, ঘুর, ও ভাই, ঘুর, ও ভাই, ঘুর। ও কানো ধরি উঠাবো, উঠাবো, উঠাবো। কেউরির নৌকায় চলে পানি রে, কেউরির নৌকায় চলে পানি। আমারে কইছিল হউরে, লাল পানি বুঝি খাইছি রে, লাল পানির অ্যাকশন কেমনে? আমারে কস, আমারে কস, আমি কানা, আমি কানা। আর কইতাম না, বাবা। কইতে না। বাবা, ইসা ভুল অই গেছে রে, বাবা। ভুল অই গেছে। আচ্ছা, ব, ব। আচ্ছা, আমি একটা গান গাই দিরা। আমার বাজার আন্টি শেষ। ইয়াল্লা, ভাই সাহেব। ও ভাই সাহেব, তোমার দুই হাত মাফ করে দিবা। ও ভাই সাহেব, ও ভাই সাহেব, আর ইটা জীবনে করতাম না। ভাই সাহেবটা আবিষ্কার করছিল কে রে? আবিষ্কার করছিল কে? আবিষ্কার আমারে কইছিল। আমারে কস কিতা? আমারে কিতা কস? আমি লাল পানি খাই। লাল, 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 ভাই গো, লাল পানি খাই। ও ভাইসাব রে, ও ভাইসাব। লাল পানি খাই, হ্যাঁ? ও ভাইসাব রে, ও। হ্যাঁ? আর ইতা জীবনে কইতাম না। আর ইতা জীবনে কইতাম। ও ভাইসাব রে, ও ভাইসাব, আমি আর ইতা জীবনে কইতাম না। আমার ভুল অই গেছে রে বা ভাইসাব, আমারে ছাড়ি দেও। এই, ভুল অই গেছে? এই, তোরে কইছি না, তুই উঠতে আর বইতে, তুই উঠতে কেনে? উঠ, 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 উঠ। আমি গনি, কেউরি গন্ডাম। এই, উঠ, উঠ। কানে ধর, উঠ বস কর, উঠ বস কর। ও দয়াল, হে আমারে কানা কইছে রে বা, কানা রে বা, কানা দেইখা বউ দিছে না, হউরে। হ্যাঁ দয়াল, তুমার ইচ্ছা রে বা, তুমার ইচ্ছা। লাল পানি কেন খাইলাম রে, লাল পানি, গন, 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 গন। লাল পানি কেন খাইলাম রে, এই সংসারে লাল পানি কি আছে আমার ও দেউক্কা, তাইন আমারে 1 ঘন্টা থাকি কানো ধরাইরা আর বওয়াইরা। 1 ঘন্টা থাকি। হ্যাঁ, কামাল? এই, তুই তারে কানো ধরাইরে, উঠাইরে, বওয়াইরে, আর দেখো, কত মোটা কথা আছে। তেরা ভাই, আপনে ছাড়উক্কা, তারে ছাড়উক্কা। এই তুই কান্দো। এই, কিতা অইছে রে? বাবা। ভাইসাব, আমি তানরে কই দিছলাম, কানা কামাল, আর তাইন লাল পানি খাইন আর সাদা পানি খাইন। অউ অখানতা কই তাইন আমারে মাররা আর কানো ধরি উঠবস করাইরা। কত অইলো গিয়া হে লাল পানি খাউক না সাদা পানি খাউক, তুমার ইখান মাতার দরকারটা কিতা? কিতা লাগি ইখান মাতলায়? বুলে মুখে দিয়া আইছিল। ব্যাপার অইছে রে বাবাই, মাতিলিছো বালা, আইতে মিছা কিছু মাতছে না। তো কিতা সমস্যা অইছে? তেরা ভাই, তুমারে সম্মান করি, আমি সম্মান করি, বড় ভাই ডাকি তুমারে। আমি কেউরি কামাল, ঠিক আছে, 90 দশকর গুন্ডা। এর লাগিন তুমি আমারে কইতে পারো নি ভাই, আমি লাল পানি খাই। ও কথা, শেষ পর্যন্ত তেরা ভাইও কইলো। তুমি ছাড়ো ভাই, তারে ছাড়ো। তুই আমার সম্মান করস, অত দেখাইলে কত আমার সম্মান করস। আল্লাইলিছস একবারে মুখ দি রে বা। ইটা কুন ধরনর ব্যবহার? ভাই, অখনো সম্মান কররাম, তুমি তারে বালা আপতা ছাড়ি দেও, নাইলে কিন্তু বিপদটা তুমার উপরে আইবো। মাথা চাট্টুট্টি গরম। ও, মাথার চাট্টুট্টি গরম, তোর তো গরম সব সময় থাকে। এই, এই যা, যা। তোর সমস্যা কিতা? কিতা অইছে তোর? কিতা শুরু করছো তে এলাকাত? ইয়াল্লা, ইয়াল্লা। তেরা ভাই, ই কিতা করলা? তুমি তারে ছাড়ি দিলায়? কিতা করতাম? তারে মারতে কম মাইর মারছো, হ্যাঁ? তারপরে কানো ধরাইরে, জিও ধরাইরে, কিতা করে রে? কিতা লাগি? মানে কিতা সমস্যা কিতা, কিতা? তোর সমস্যা কিতা রে ভাই? তেরা ভাই রে বা, তুমারে পয়লাও কইছি আমি সম্মান করি, মাথা চাট্টুট্টি গরম অই যায়। তুমারে তো আমি সবতা কই রে বা ভাই, তুমি তো সবতা জানো। অউ যে আমারে মাইনষে কইন লাল পানি, কালা পানি, কততা কইয়া গাইলাইন রে বা ভাই। ই দুঃখটা আমি কারে কইতাম? তুই লাল পানি খাস কেনে, কালা পানি খাস কেনে, ইতা খাস কেনে, গাঞ্জা খাস কেনে, ইতা কিতা লাগি খাস তে? ভাই রে বা, আমি তো ভালা অই গেছলাম রে বা ভাই, কিন্তু কিতা করতাম? তে খারাপ অইলে কেনে? কুন কারণে অইলে? অউ যে হউর বাড়ি গেছলাম, গিয়া কইলাম, "আব্বা, রাগর মাথায় মারি দিছি রে বা আব্বা, ভুল অই গেছে রে বা, বউটা দিলাম।" বেটায় আমারে বা, ও রইয়া রে বা ভাই, ও রইয়া রে বা, বেটা আমারে কয়, "লাল পানি খাস, কালা পানি খাস।" আইলো না, আইলো না, তাই আইলো না, ওহো, ওরে দেন না। হউর অইয়া কিতা কইছে? লাল পানি লাল পানি খাই। পানি খাস। কবে যে আমি আগর বাত। সবতা পড়িল গিয়া বেটার যে ফুড়িটা, বেটার কলিজার টুকরা। জীবনে তো বাবা অইছো না, সন্তানর মর্ম বুঝরায় না, মায়া কি জিনিস বুঝরায় না, বুঝছো? ও ভাই, সব ঠিক আছে রে ভাই, সব ঠিক আছে রে ভাই, কিন্তু রে ভাই, তুমি এখান কথা করো বা, আমি তো সবতা ছাড়ি দিছি রে বা, ভালাও তো অই গেছি, কিন্তু তাইরে ছাড়া আমি থাকবো কিলা? হউ যে গেলাম হউর বাড়ি, আমারে দিত না, অখন আমি কিতা করতাম? আমি তো চাই রে বা ভাই, ভালা অইতাম। কামাল, তুই তো কইরে তুই ভালা অই গেছত, ভালা অইলে তো ভালা, খুশি অইলাম না রে বা ভাই, কিন্তু তোর যে অবস্থা, তোর যে আচরণ, ইটা তো মনো অর না তুই ভালা অইছত করি। অউ বউরে আবার আনবে, হয়তো একটু সুপারিশ করমু যে লউক, বা আনিয়া দিলামও পারলাম আমরা মাতিয়া। এরপর তো সেম জিনিস আরম্ভ করবে। কুন বিশ্বাসে রে ভাই আনি একটা তুই কছাইন? ভাই রে বা, তেরা ভাই, সত্যি কইরাম, তুমি আমার বউকে আনিয়া দিলাও, আমি ভালা অই যাইমু। সবতা ছাড়িয়া তাইরে লইয়া সংসার করমু। তাই করো না। আসলে তোর ব্যাপারটা দেখলে রোয়া কষ্ট লাগে। ওই যে আচ্ছা, বউটারে আনিয়া, বউয়ে খালি চায় নি মাছ, মাংস, গোস, এই সেই খাইতো। নরমাল, মনর সুখ অইলো গি বড় সুখ। তুই যদি কাম কাজ যেতেও করস, জোয়ান থাক করবে, তবে এখনো শরীলো পুরা শক্তি আছে। কিতা করস, বউ পালতে পারতে না? ও ভাই। আর ছোট মিয়া কিতা মানুষ খারাপ নি? তারার সম্পত্তি কিতা কম নি আল্লায় দিছইন? ইটা তো সব তো তোর আছে, তোর নায় নি? তুই ইটা তুই বুঝতে না? আমি মাতমু নে। ছোট মিয়া চাচার লগে আমি মাতমু নে, বুঝাই যদি। ও তো মাততাম কিতা রে বাবা? মাতমু আমি এলাকার বিচারা হয়তো আমারে দয়া ভাবি হয়তো দিলাইব। আবার ফড়ার ফুড়িরে আনিয়া টর্চার আরম্ভ করবো। মাততা না, মাততা না। ও ভাই, তুমি মাতবায় নি রে বাবা? আমি মাতমু। দেখ রে ভাই, একবারটা মাতিয়া দেখ রে ভাই। সত্যি করি আমি ভালা অই যাইমু। কইলাম তো। ভালা আগে অস না কেনে? ভালা অই গেছি। বউ পাইয়া ভালা অইতে নি। এর আগে ভালা অই যা। ভালা লাগে না তাইরে ছাড়া। মাতি রে ভাই। ও, তেরা ভাই, তেরা ভাই, তেরা ভাই, তেরা ভাই। ও ভাই, কিছু মনে করবা না রে ভাই। না, কও। 200 কোটি কই করি? দিলাইমু নে, দিলাইমু। তুই যে আমার কাছে এখন 50 টেকাও খুঁজস, তাও দিতাম পারতাম না রে ভাই। আমার ব্যবসার অবস্থা রে ভাই। আমার দেখরে বাইরে ফিটফাট, ভিতরে কিচ্ছু নাই, এবারে সদরঘাট। যা, দিমু নে, এক সময় দিমু নে রে ভাই। দোয়া কর, ভাইর লাগি দোয়া করিস। আচ্ছা। অবস্থা খারাপ, আর্থিক অবস্থা খারাপ রে। কদরিস ভাই, ও কদরিস ভাই, কিতা এক দুন্দে দুন্দে আটরায় কুনতা বুঝলাম না। অইন্য দিন পাইলে 1 মাইল দূরই তনে সালাম দেও। ছোট মিয়া ভাই বালা নি কও, আইজ তো দেখি আমারে মাতাইরায় না, দুন্দে দুন্দে আটরায়। কুনু অসুবিধা নি কদরিস ভাই? ছোট মিয়া ভাই, আমি খেয়াল করছি না রে বা। আসলে আমি একটা চিন্তার মাঝে আছি, অউ চিন্তাটারে দুন ধরি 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 একলা একলা মনর লগে মাতি মাতি অউ আটরাম, এলাই খেয়াল করছি না। ছোট মিয়া ভাই, বেজার অইও না রে বা। না, সমস্যা নাই। আমি কইরাম অখান যে কদরিস ভাইরে তো ইলা কুনুদিন দেখছি না। অইন্য দিন পাইলে দূরই তনে সালাম দেইন, মাতাইন, বালা বুরা জিকাইন। আইজকু যেমন এক দুন্দে দুন্দে মনমরা মনমরা আটরা সুজা, আমারে খিয়ালও কররা না। অউ এরলাগি জিকাইরাম, কুনু অসুবিধা নি কদরিস ভাই? অসুবিধা নাই, অলা কি মাঝামাঝি আছি রে বা। নাই ও আবার অয়ও কিতা? মানে বিষয়টা শেয়ার করা যাইবো নি আমারে না কিতা? দেখমু নে কুনু সহযোগিতা করতাম পারি নি। যুদি অর্থ দি পারি না ভাই, মুখে তো নায় থুড়া সাহায্য করতাম পারমু। ই ক্ষমতা তো আল্লায় দিছইন আমরারে। ছোট মিয়া ভাই, কিতা কইতাম রে বা, আসলে শরমর বিষয়। কেউরে না কইতাম পাররাম, না দেখাইতাম পাররাম। একটা কাম করো না, খালি ছোট। অউ আরেক কথা কইয়া মনো করি দিলে। আমরা এমন এক সমস্যার মাঝে পড়ছি, মধ্যস্তর ফ্যামিলির যেরা, এরা একবারে বড়লোক অইলে পকেট তনে কাবার করা যায়, আর একবারে গরিব অইলে যেছার গেছে সাহায্য খুঁজা যায়। আর মধ্যস্তর ফ্যামিলির যেরা ভাই পড়ছে, এরা খুব বিপদো, না কইতো পারে, না সইতো পারে। ছোট মিয়া ভাই, বিশ্বাস করো, তুমি আমার ভিতরর কথা গেছিন টান মারি নিছোগি। যে কথা গেছিন আমার জিফরাত বাইজার, অউ কথা গেছিন তুমি কই দিছো। এক কাম করি, তে আর মাতিও না, তুমার লগে আমি একটু চিন্তার মাঝে আছি। তুমি আর বালা থাকো, আমি যাইয়ার গিয়া। না, না, কদরিস ভাই, ইলা যাইবায় গি কিলা? হুনাইছো যখন পুরাটা হুনাইয়া যাও, থুড়া হুনাইলে তো আমার ভিতরে আরো কুদুর বাদুর থাকবো, জানো অশান্তি করবো। কদরিস ভাইর একটা সমস্যা যুদি সমাধান করতাম পারি না, আর এক বিপদো আমি যুদি সহযোগিতা করতাম পারি না, তে কিতার লাগি ভাই ব্যবসায়ী অইলাম? ছোট মিয়া, আচ্ছা ঠিক আছে, তুমি ভাই ব্যবসায়ী কইয়া আর একটা জিনিস তুমি ভরসা দিলাইছো, তুমি একটা আশ্বাস দিছো জাগাত, কইতাম চাইরাম অখান। আমার দোকান, আমার ফুয়ার দোকানো ব্যবসা বাণিজ্য নাই রে বা, মানষে বিকিছে, বাকিছে কি খাইয়া, হক্কল মাল নিছইন গিয়া। আমারও তো আর কুনু মাঝে পাওয়ার আশা নাই, এরলাগি কইরাম আর কি, যুদি থাকে 1-2 হাজার গু টেকা আমারে খরচ দেও না কেনে রে বা, আমার খুব জরুর দরকার। আমার ফুরি আর ফুরির দামান আইতা, অখন খরচপাতি ঘরো কুন্তা নাই, মানে দামান কুটুম, শরম তনে মরণ বালা, মুখখান তো রক্ষা করতাম নানি, থাকলে দেও না কেনে। দূর ও মিয়া, কইলে তুমার দুখ কইতায়, খুজিলিলায় মিয়া তুমি ডাইরেক্ট আমার গেছে টেকা। তুমি একটা ছোট লোক মিয়া, হ্যাঁ? আমি কই বেচারারে জিকাইতে, বেচারার দুখ সুখখান শেয়ার অইতে নে। তুমি আমারে রাস্তাত উবা করিয়া ইয়া খুজিলিলায় টেকা। এ টেকা খুজে কে মিয়া রাস্তাত? রাস্তায় ঘাটে টেকা খুজে ছোট লোকে? ইটা ছোট লোকর প্রমাণ দিলায় তুমি আমার গেছে টেকা খুজিয়া। হে? আমার গেছে ইলা কেউ রাস্তায় ঘাটে কুনুদিনও টেকা খুজছে না। তুমি আমার এসব বলতে ভাই আফসারি। রাইত পাইলে তুমি আমারে দেখরায়, আমি তুমারে দেখরাম। আমি বল করি কইছি রে বা, থাকলে দেও না কেনে রে ভাই, কইলাও 100 খানে বাদে দেও, দামান্দো গেছে না, আমার মুখখানটা রাখি। 2000 গু টেকা অইলে রে বা, আমার দামান্দরে বালা বুনতা, বুড়া কুন্তা খাওয়াইয়া মেহমানদারি কইরা দিতাম পারবো রে বা, আমার মুখখানটা থাকবো। ও আল্লাহ, তুমার দামান আইতো তে বা ভাই, আমি টেকা দিতাম কেনে বা? তুমি একটা জিনিস বুঝো না কেনে বা? দামান আইতো যাইতায় বাজারো, কেরা ব্যবসা বাণিজ্য করে, কে মাংস বেচে, কে মাছ বেচে, কে আলু তরকারি বেচে, অগুর দোকানো গিয়া বাকি সিকি বাজার করতায়। তুমি আমারে রাস্তাত উবা করাইলায় বা আমি তুমারে বালা উবা করাইলাম, বালা বুরা এখান গপ আছে, দুখ সুখ একটা জিনিস শেয়ার করা যায়, গপ করা যায়। ও ভাই, আমার এর লাগি টেকা পয়সা দিয়া সাহায্য করা যায় নি বা? আমার দুখ তো অখান রে বা ভাই, আমি তো টেকা লাগি চিন্তাও কররাম। এর লাগি তো দুন্দে দুন্দে রাখতাম, ওর লাগি থাকলে দেও না কেনে রে বা ভাই, আমি দিলাইমু তুমারে, এগুন রাখতাম না রে বাবা। না রে বা ভাই, টেকার মাতো আইও না রে বা ভাই, আমার অবস্থা ভালা নায়, আমার ব্যবসা বাণিজ্য সব দিকে লস রে বা ভাই। আমার গাড়ি এখান নষ্ট অইয়া বইছে, কাম করাইতাম পাররাম না, ড্রাইভারে ইনকাম দের না, কত প্রবলেমর মাঝে আছি, বুঝছো নি? তুমি এক কাম করো, ওই যে আমরার পিছর যে দোকান, রফিক না কিতা যেনে, ওগুর দোকানো তা মুরুগ টুরুগ আছে, ওগুর দোকান তনে আনিলাওগি যাও, বাকি দিব, আমারেও দে, আমি তো মাসুরা বাজার টাজার করি। আচ্ছা, বুঝছো? আচ্ছা, আচ্ছা, আচ্ছা। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে, হায় রে দুনিয়া। সান্ত্বনা দিবার মতো বউত আছে, কিন্তু সামান্য অর্থ দিয়া সাহায্য করার মতো কেউ নাই। খালি মুখ দি হায় পায়, হায় রে হায়। আমি কার গেছে যাই, কার দুয়ারো যাই। ওই আব্বা, ভালা আছইন, কিন্তু দোকানর অবস্থা বেশি একটা ভালা না। কিতা অবস্থা? অত দোকানো বাকি দিতে দিতে মানষরে নানি আস্তা দোকান লস করি ফালাই দিছইন। দোকানো তেমন একটা এখন মাল নাই, বেচা কিনাও অয় না। ওই, ও আব্বা, একটা কথা কই, কইতে চাইরাম তুমার দামানরে নানি, তুমি 10-20 হাজারটা টেকা দেও, থুড়া মাল তুললা অনে দোকানো, বাদে বেচা কিনা অইলে আবার দিলাইলা অনে। তাইন আবার জানইন না, আমি কইলাম অনে কুনান থাকি ঋণ করছি, তুমার কাছ থাকি আনছি হুনলে আবার রাগ করবা। কিতা কইলা আব্বা? নাই আব্বা, তুমার কাছেও নাই। আমি তানরে কিতা জবাব দিমু? আমি তো মনে অয়, ভাবি, ভালা আছইন? আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? জি, কিতা খবর? ছোট আফা, ইয়া, একটা ফোন দিলা না। এরে, ছোট আফা আইছইন। ভাই, ভালা নি তুমি? ভালা আছি। কুনু অসুবিধা অইছে না তো আইতে? ভাইসাব, ঘরো যাউক্কা। ঘরো যাও, আমি আইরাম। না, ভাইসাবর কুনু দরকারে বোধহয় ভাবিরে ডাকাই আনছইন। কিতা বুঝলাম না। তাই জামাই লইয়া আইতো, আমারে কিতা অবগত করতো না, একটা ফোন তো দিতো পারতো। ফোন, তারা তো ফোন দিছলা। হ্যাঁ? আব্বারে। আব্বারে ফোন দিছে? কোন দিন দিছে ফোন? এক সপ্তাহ আগে, তারা আগে জানাইছইন আইবা। আব্বায় আমারে কইছলা, আমি তুমারে কইতাম। তুমি জানছো কয়দিন আগে? এক সপ্তাহ আগে। তুমি আমারে কইছলায় যে শায়লা তার জামাই লইয়া অমুক দিন আইবো? ঘরর মাঝে কত পেরেশানি, কততা লইয়া, ইতা নানান চিন্তা মাথা থাকি গেছে গিয়া। আসলে তুমার তানরে কিতা কইতাম, বাপরে কিতা কইতাম, মুরব্বি মানুষ, তুমি তো আর মুরব্বি নায়। তুমি আমারে কইতে আছলা না যে আইবো শায়লা, আইবো তার জামাই লইয়া? অখন দামান কুটুম। আচ্ছা, যেটা অওয়ার তো অই গেছে। যেটা কিতা অই গেছে? অখন কিতা করবায়? অখান চিন্তা করো। আমি কিতা করতাম কওছানে? আমি তো আব্বারে ফোন দিছলাম, আমরা বাড়িত। ফোন দি আব্বারে কইছি 10-20 হাজারটা টেকা দিতা, তুমার আত একবারে খালি। অখন আব্বার কাছেও নাই, আব্বায় কইরা তানরে কয়টা দিন সময় দিতা। এর মাঝখানো তারা আইছইন আর ফোনও কাটি দিছি, মাততাম পারছি না। যে সময় বাথরুমো যাইবার সময়, ওই সময় বদনার তুকানি পড়ছে, নায় নি? আইজকে তারা আইছে, আর আইজকে তুমার বাপরে ফোন দিরায়। বাপরে যখন ফোন দিতায়, 2-3 দিন আগে দিলায় না কেনে ফোন? হ্যাঁ? এখন আমি কিতা করতাম? বাপরে বাপ, অখন আমি কিতা করতাম? এক সপ্তাহ আগে খবর লইয়া ভিতরে লইয়া বই থাকছো, কিচ্ছু করছো না। তখন আমি কিতা করতাম? হাজম দিম? আমি কিতা করতাম? তারা গেছা। ইলান সিরিয়াস থাকবে না, একটু মুখো হাসি রাখো। আসতাম, নায় নি? আসতাম। পেটো নাই, ভাত পেটিত নাই, তাই না? আর আসতাম। একটু তারা দেখে বুঝায় না। আটো, আটো। আই। আটো। বর্তমান কাম এখন ধান তুলতে আগুন। ভাবি, কোনো সমস্যা নেই। ভাইসাব, কোনো সমস্যা নেই। জি না, কোনো সমস্যা নাই। এলা, এখন লইয়া খাড়া। আইউক্কা ভাইসাব, আইউক্কা। দেখো ভাইসাব, করো, করো, দেখো। আকা, দেখো। যাও, করে ঠান্ডা পানি নিতো। শালা করে দেখো। ও ভাইসাব, কোনো সমস্যা নেই। কিছু থাকলে আমারে কও। তুই না, সমস্যা নাই, তুই আইতে অন্তত কে বাইরে তো একটা ফোন দিতে না নি। ওই যে দামান কুটুম লইয়া আইছত, অখন যদি একটা সমাধান যদি পুরা মতে করা না যায়, তে তো তুইও কষ্ট পাইবে। আচ্ছা, ঘরো যা, ঘরো যা। তুমি তাহলে চিন্তা না, আমি চিন্তা করাম না, তাই এখন মানুষও না যে তোমরা একটু ঘরো যা। সংসার কি জিনিস আমি বুঝলাম তিলে তিলে। সংসারর অভাব অনটন আইলে সংসার কতখান সুখের অয়, কতখান দুঃখের অয়, আমি বুঝলাম। আব্বা? কেন কিতা করো রে বাবা, কেন কাঁদা কেনে রে তুই? একটা জিনিস বুঝলাম না আব্বা, আপনার দিন দিনের কোনো খবর নাই। আমি কেন খাড়া, আপনে এক দুন তালা খান তলেদি কল্লাদি যাইরা। বাবা রে, আমি থাকিয়াও নাই রে পুত দুনিয়াত। অত চিন্তা মাথাত খার রে বাবা। আমি কেমনেদি আটরাম, আমি নিজেও কইতাম পাররাম না। দেখো তুমি খারা, আমার খিয়ালও নাই রে পুত। কত চিন্তা। মরার উপরে খাড়ার গা। কিতা বেটা? কেনে, আপনে কিছু জানইন না? না রে পুত, কিতা কও চাই? আপনে তো এক সপ্তাহ আগে জানইন। কেনে আপনে জানতা না? শাহলা তাই জামাই লইয়া আইছে। ও জানতাম রে পুত। অউ দিন তো আটরাম রে বাবা, অখানও তো জানিয়া করলাটা কিতা? এই মুহূর্তে যে তারা আইলো, চাইরটা ভাত যেন বালা এক জোড়া তরকারি দি খাবাইতাম, ই তৌফিক কিতা আমার আছে নি? আপনে কউক্কা চাইন। আমি তো জানি রে পুত, তুমার নাই। এর লাগি তো আমি আটরাম নারে নারে কেউ গেছে। আপনে আমারে অন্তত আগে কইতা আছলা না, অমুক দিন বেটা শাহলা আইবো তার জামাই লইয়া। না সীমায় কইলো, না আপনে কইলা। আপনে তো মুরব্বি মানুষ, তাই তো কইতো আছিল আব্বা। ও বেটা, কইয়া কিতা করতাম রে পুত, কও চাই। আমি তো জানি তুমার অবস্থা। তুমি কইছো নি আইনা কুলাইতায় রে পুত, কও চাই। আব্বা, রক্ত কুনানো বেচে? আমারটা মাশাআল্লাহ, আল্লায় সুস্বাস্থ্য দিছইন। দুইটা ব্যাগ রক্ত বেচাইয়া তো। বাবা রে, ও কিতা কইরায়? আস্তাগফিরুল্লাহ। ই কাম করা যাইও না রে পুত তেরা মিয়া। বাবা, এবো দুনিয়াত আছি বেটা। আল্লায় এবো যেতা রাখছইন। বাবা, দুনিয়াত থাকা অবস্থা তুমার শরীলর রক্ত বেচিয়া যা খাওয়াইতায়। বাবার মুখেদি তুমার অউ রক্ত বেচার টেকার খানিটা কিলা খাবাইবো রে পুত, কও চাই। বাবা, কিতা লাগি আটরাম? অত কথা লাগিও আটরাম। যে শাহলা আইতো, তাই জামাই আইতো। দেখি কেউর গেছে দুই এক টেকা খরচ ধার পাইনি। এর লাগি রে পুত এক দুন্দে দুন্দে আটরাম, কার গেছে গেলে পাইমু। আব্বা, আমি আপনার এক হতভাগা ফুয়া। যে কামটা আমি করতাম আছলাম, বুড়ো অইয়াও কামটা আপনে কররা। না আটতা পাররা, না দেখতা পাররা, নিজে নিজেরে দেখরা না। কত বড় মানুষ এগু সামনে খাড়া দেখরা না, এরপরে আপনে টেকা লাগি চু চু করি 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 হবার থাকি হবারে যাইরা। আচ্ছা আব্বা, ইখান বাদ দেউক্কা। শাহলা যখন আইছে, আপাতত অন্তত একটা নাস্তা তো কিছু দেওয়ার দরকার, কুনু কিচ্ছু নাই আব্বা। আপনে রহিমর দোকান থাকি অন্তত পক্ষে এক প্যাকেট লুডুস আর দুইটা ডিম লইয়া যাউক্কা আব্বা। অন্তত পক্ষে তারার সামনে। কই যাইরা দেখো? আমি এরাম দেখি কিতা করা যায়। কই যাইতায় বেটা? যাইরাম আব্বা, বাবা, যাই। বেশি দূর অই যাইও না, তো রস্ত করি আইও রে বাবা। দেখিয়া যাইন রাস্তা। যাই, যাই। আল্লাহ, আপনার সাহায্য। ও ভাবি, অত পেরেশানি কররায় কিতার লাগি? আমি তো আমার নিজর বাড়িত আইছি। অউ যে ভাই যে বারইয়া গেলা, তাইনর আওয়ার কুনু খবর নাই। আব্বাও এখনো পর্যন্ত আইলা না। তুমরা অত পেরেশানি কররায় কেনে? কও চাইন, কিতা অইছে? ছোট আফা, কুনু পেরেশান কররাম না, ইনো পেরেশানির কিতা? তুমিতাইন আইছো, আমরা তো খুশি। আর যতটুক পারছি নাস্তা, কিন্তু মন খুশ করার মতো নাস্তা করতাম পারছি না, বুঝছো নি? নাস্তা তো আমি চাইরাম ভাইসাবর পছন্দ মতো যেতা যেতা ভাইসাবে পছন্দ করইন খাওয়াইতাম। অতদিন পরে তুমরা আমরার অনো আইছো, তুমার ভাইসাব গেছইন, কিছু না কিছু একটা ব্যবস্থা করবা। করছি তো নাস্তা, আর কিতা করতাম? যতখানো তৌফিক আরমান আছলো, অতখানো করছি। তুমাতানরে যত খাওয়াই না কেনে, মন ভরতো নায়, বুঝছো নি? ও ভাবি। জি। আমিও তো খাই খাই করার মতো মানুষ নায়, আর আমি কেনে মূলত খাওয়ার লাগি আইছি না। আমি আইছি আপনারে দেখতাম, আমার হউররে দেখতাম, ভাইসাবরে দেখতাম, সবর লগে দেখা অইতো, কথা অইতো, অউ জিনিসটার লাগিও আমি আইছি, মূলত খাওয়ার লাগি আইছি না বাবা। ভাইসাব, আসলে কিতা, আমরার ভাগ্য ভালা যে আপনার মতো দামান আমরা পাইছি, নাইলে ইলান দামান কুটুমে কত খুদ খুদ গুদ গুদ করইন। আল্লাহ, আপনার মন মানসিকতা ভালা আসলে ভাইসাব, বুঝছইন নি? ভাবি, মূল কথা অইলো গিয়া কিতা জানো নি? খানিটা আসলে বড় বিষয় না, মানুষর আপ্যায়নটা বড় বিষয়, বুঝছো নি? কেউ আছে কথা দিয়া এমন ভাবে আপ্যায়ন করে নায়নি, মন শান্তি অই যায়। খানি দিয়া কেউ মন জয় করা যায়। ভাইসাব, মনে তো চায়, বুঝছো নি? আপনার সামনে 10 জাতর নাস্তা দিয়া রাখতাম, 10 জাতর তরকারি দি খানি দিতাম, কিন্তু ভাই, তৌফিক আরমান। সালাম আলাইকুম। আব্বা, তুমি আইলায় নি বা? আব্বা, কই আছলা? লাস্টে বউক্কা। জি, আপনে বইন, সমস্যা নাই আব্বা। বও শালা, বও, আব্বার কান্দাত বও। বও। কিতা করো, ভালা আছো? জি আব্বা, ভালা আছি আলহামদুলিল্লাহ। আপনার শরীর ভালা নি আব্বা? আছে, আছে। আব্বা, কই গেছলা? একটু বাইরে গেছলাম, এক দরকারে গেছলাম বারা। কিতা করা, তোমার শরীর ইলাখান ভালা লাগের কেনে তোমার? তোমার শরীর ভালা নি? ও তো আছে রে, ফুল পাতে বাঁধা মিলে গেছে বেটা। আব্বার কথা আর চেহারার মধ্যে মিল পাইরাম না আব্বা। বুঝা যার আপনে খুব একটা টেনশন আছইন। কি মনে, কিতা এমন একটা জিনিস লাগের আপনে চিন্তা কররা আব্বা? না রে পুত, কুনু চিন্তা নাই রে পুত। আপনে যে আইছইন নানি অতদিন বাদে, আমি অখানও শুকরিয়া রে পুত, আলহামদুলিল্লাহ খুশি। আর ওই আজকে আইছি নানি রোজির মাঝে, এর লাগি আইছইন খুশি অইছি, থাকউক্কা, থাকবা নানি কতদিন? কিতা রে? আব্বা, তুমি মুখে কইরা এক কথা, আর তোমার চেহারার মধ্যে ফুটিয়া উঠের আরক কথা। না বেটি, বাপর মুখে যা কইরাম তাও রে পুত। থাকো কদিন বেটারে লইয়া, যেহেতু আইছো রে পুত, খুশি অইছি। আব্বা, একটু হাসি খুশিয়া মাতউক্কা। তাইন তাইন নু কষ্ট পাইরা, বুঝরা না নি? আফা অতদিন পরে আইছইন, ভাইসাবর লগে একটু হাসউক্কা। না বেটি, কই, আমি বেজার উজার না, খুশি, আমার দামান আইছইন, আমার ফুরি আইছইন, আমার এর চেয়ে আর বেশি খুশি কিতা আছে গো মাই, কও চাই। আমি খুশি রে পুত। ওটা দামান, খাটা কেনে, বউক্কা। জি না, আও, আও, জি না, আও। আব্বা, আব্বা, বউক্কা। ওই, তো কুনু অসুবিধা অইছে না তো গো মাই? আব্বা, ও টেকাটা রাখো। আমি আইতে সময় কিচ্ছু আনছি না, বুঝছো নি? খালি আতে আইছি। তো ওটা রাখো, আপনে বাজারো দি যদি যাইন, কিছু লাগে আনবা, বুঝছো নি? ও আব্বা, টেকাটা রাখি দেইন, না করিওইন না। মাই গো, আমি এক অধম বাপ গো মাই। আল্লায় আমারে এর বাদেও দুনিয়াত জিতা রাখছইন। আইজ যদি আমার ফুয়ার দোকানো মানষে বাকি সিকি নিয়া খাইয়া দোকানটা খালি করতা না, তে আমার ফুয়ার দোকান দিয়াও আমার সংসারটা আইজ চলতো পারতো নে। আইজ আমরা যে কয়জন আছি, অউ জনেও চালাইতে ফুয়াইয়া হিমশিম খার রে পুত। আইজ টানা চেষ্টার মাঝে পড়তাম না। আর যদি আমি করতাম না, আর তুমার তানে দেখিয়া হিমশিম খাইতাম না রে পুত। আব্বা, আপনে অত ভাঙ্গিয়া পড়রা কেনে? আমারে কিতা আপনার ফুয়ার মতো মনো করইন নি? আমি কিতা আপনার ফুয়া নায় নি আব্বা? কিতা কও রে পুত? কেনে আমি আবার ফুয়া? আপনে আমার আরো ফুয়া। বাবা রে, টেকা দিরা নি রে পুত, আমারে তো শর্মিন্দা করিলিছো রে পুত। আব্বা, শর্মিন্দা কিতা? আপনে আমার বাপ। বাচ্চা, রাখিলাও রে পুত, বাচ্চা। ইয়া আল্লাহ, আব্বা, আপনে কিতা আমারে আপনার ফুয়া মনো করইন নি, কইন চাইন? আব্বা, কইলাম না, না করতায় না, রাখি দিতা। আপনে যদি একটু ফিরাইয়া দেইন নি আব্বা, তাইলে তো আপনে আমারে ছোট করেন, আপনার ফুয়া মনো করেন। ও চাচা, ও চাচা। কিতা বেটা? চাচা, বাবা, কিতা রে? তেরা ভাইরে কামাল ভাইয়ে, ছোট মিয়া চাচা বান্ধিয়া মাররা রে বা। কিতা? কিতা কস বেটা? কেনে? আমার তেরা মিয়ারে দি? জি অয়। কেনে রে পুত? আমি কিতা কইতাম রে চাচা, সকাল আই। আমার তেরা মিয়ারে বান্ধিয়া মাররা দি? আব্বা, ইতা কিতা কইরা? ই কিতা কইছস রে বাবা তুই? ওটা গিরো তিনটা লও, তিনটা গিরো লও। যাই, যাইতা না। হারামজাদা, হারামজাদা। জানোন নি আব্বা, হে বেটায় আমারে হাদিস দৌড়ায়, আমি ভালা অইযিতাম, ভালা অইগেলাম, কিন্তু হে যে অত বড় চুর অইলো, তে তারে আজকে সাবেক জিনিস দেখাইলিতাম আব্বা। আপনে মাতইন না আব্বা, আমি মাতাম, আমি দেখাইরাম তারে খেলা। কামাল, আস্তে বান্ধিস ভাই, আমার বান খাইয়া অভ্যাস নাই রে ভাই। এ? কিতা? আস্তে বানতো তাইন দামানরে রে, আমার বাড়ির দামান তানরে তাইন আস্তে বানতো। বান দে রে বো, দামান বলাইয়া বান দে, তিনটা বান দে, ও আব্বা, তাইন দে ছাগর পিঠা খাওয়াও, মুখো দিয়া ছাগর পিঠা খাওয়াও। আস্তে। কত বড় তাইন জ্ঞানী। তাইনর আব্বা জানো নি? তাইনর আব্বা মসজিদর মতল্লি, আর তাইন করইন চুরি, হে? আমারে হাদিস দৌড়াইতা। আব্বা রে বা, আব্বা কিতা কইতাম? যে হাদিস দৌড়াইতা তাইন আমারে। এ বেটা, কত বালা মানুষর ঘরো। ও আব্বা। তার বাপ কত বালা মানুষ। ওগু ধরো। ইগু অত কমি নইলে কিলা, অত কমি নইলে কিলাখান রে বাবা। আব্বা, আব্বা, ওরে কত ওগু বাড়ি বাড়ি, ওগু মার বাড়ি বাড়ি। মারছো না কখনো? কখনো মারছো না। দে, দে, আর মারিও না রে বাবা। দে, আর মারিও না রে বাবা। আর মারিও না রে বাবা। মারিও না। মারতাম না তারে। হ্যাঁ? তারে মারতাম না, খাতির করতাম। তারে কেনে বাইন্ধা রাখছইন আপনারা? কিতা করছইন? খাতির করতাম বেটি। খাতির করতাম না কিতা তাই? তারে মিষ্টি খাওয়াইছে, মুখো দিয়া। ও, আর মারিও না রে বাবা। আমার ভাইয়ে কিতা করছে? ছোট মিয়া, তুমার আল্লার দোয়াই রে বা। তুমার দামানরে আটকাও রে বা, কও আর মারতো না রে বা। আমার ফুয়ায় কিতা করছে রে বা, বাইন্দা যে দুইজনে পিটাইরায় রে বা। কিতা করছে আমার জাদু বাছায়, একবার তা কও চাই। ও বাবা, উন্ডাই নিতান জাদু বাছাই। জাদু বাছাইয়ে কিতা করছে কইতাম? এ? ও বেটা দামান, তুমি কইবায় নি না আমি কইলিতাম? আব্বা, আপনে কিতা কইতা? চুর সম্পর্কে আমারে কইবার দরকার, আমি কইরাম। ও চুর, তুমি যে কাম করছো, তুমি যে কাম করছো, অখন তুমার বর্ণনা, তুমার বিষয় বস্তুটা আমি ভাঙ্গিয়া কই। জানইন নি আপনার ফুয়ায় কিতা করছে? কিতা করছে? অত বড় চুর, অত বড় টাউট বাটপার, মুরগি, মুরগি চুরি করছে, তাও কেউরি কামালর হউরর, হউরর, হউরর। আল্লাহ, ভাই, রে বা। ভাইসাব, ইতা কিতা কইরা আপনে, হি? আর ইতা কিতা শুরু করছইন আপনারা? এরে, তারা কিতা কইরা? তুমি কিতা হাছাউ চুরি করছো নি? ভাবি, তুমি ইতা কিতা মাতরায়? আমার ভাইসাবে ই কাম জীবনেও করতে পারে না। তুমি আব্বারে জিকার করো, আমার ভাই ই ধরনের মানুষও না। আমি জানি আমার জামাই চুরি করার মতো মানুষ নায়, কিন্তু তারা যেখান কইরা, ইটা তো তান মুখ থাকি হুনতে অইবো। হাছা কি মিছা তুমি কও। আব্বা, ভাইসাব, ই কামটা করা ঠিক অইছে নি? ও বেটা তেরা মিয়া, বাবার গেছে তুমি হাছা একটা কথা কইবায় নি রে পুত? জি আব্বা, আমি চুরি করছি, আমি চুরি করছি, আমি চুর। কিতা কইলায় তুমি? এ বেটা, এ বেটা, তুই কিলা করলে বেটা, ক চাই? কেনে করলে রে বাবা? কিওর দায় করছস ই কামটা, ক চাই? আব্বা, আমরার বংশর মাঝে কেউ চুর নায়। চুরর খাতাত আমরার বংশর কেউর নাম নাই, আব্বা। আব্বা, যে দেশি শায়লা তাই জামাই লইয়া আইছে, আপনে কুনুবাদি টেকা পাইছইন না, আমি কুনুবাদি পাইছি না। দোকানর অবস্থাও খারাপ। আমি দোকানো, কয়েকটা দোকানো গেছি, কেউ আমারে বাকি দের না। কয়েকজনর গেছে আত পাতাইছি, খরচ চাইছি টেকা, কেউ আমারে টেকা দের না। কাজু লইয়া আমি বাড়ির পথে যাইরাম, আর চিন্তা কররাম, আমার বইনর জামাইরে চাইরটা ভাত খাওয়াইতাম পারতাম না, বইনর মুখখানতা ছোট অইবো। যখন ছোট মিয়া চাচার বাড়ির সামনে দি যাইরাম, ছাগলি একটা মুরগি, চিন্তা করলাম, জীবনে যখন চুরি করছি না, একবার চুরর খাতাত নাম লেখাইয়া অন্তত কে বইনর মান সম্মান ইজ্জত খানতা বাঁচাই, আমরার মান সম্মান ইজ্জত খানতা বাঁচাই। ও আব্বা, আমি মুরগিরে ধরিয়া লইয়া আইরাম, এর মাঝে কামালে দেখিয়া আমারে ধরছে। আব্বা, আমরা তো বংশগত কেউ চুর না, আগে কইছি আব্বা। আব্বা, আমি অভাবে পড়িয়া চুরি করিলিছি আব্বা। এর বাদেও কেনে তুই কাম করলি? তুই কাম কিতা লাগি করাত গেছস? কেনে তুই কাম করাত গেছস? কর তুই। ভাই, কদরিস ভাই, মাইরো না। মাইরো না রে বা, কদরিস ভাই। আমি ব্যাপারটা বুঝতাম পারছি রে বা ভাই। আমারও ভুল আছে রে বাবা, ইখানো খালি তেরা মিয়ার ভুল নায়। ও বা দামান, পারলে বানটা খুলিয়া দিলাও রে বা পুত। তেরা মিয়া রে বা পুত, ইচ্ছা করি কামটা করছে না রে বাবা। চাচাজি, জি আব্বা। আমি বংশগত চুর নায়, স্বভাবরও চুর নায়। আমি অভাবে চুর, অভাবর চুর, আপনারা আমারে মারুক্কা।